สวัสดีค่ะพี่น้อง สิพามาเบิ่งอัน มื้อนี้สิมาปาดเสาวรสเนาะ เสาวรสข่อย สิพามาเฮ็ดเสาวรส สิเก็บเข้าตู้เย็นไว้กิน มันได้แล้วนะ มันเหี่ยวหมดแล้วพี่น้อง แต่มันเหี่ยวแนวนี่มันสิหวานนะพี่น้องเนาะ มันสิหวานแล้วมันสิแซ่บ ถ้ามันยังดิบๆ จังซี้มันก็ส้มเด้ แต่ว่ามันก็ผสมประสานกัน มันกำลังสิเหี่ยว บ่แม่นว่ามันเสียเด้ มันสิเหี่ยวซื่อๆ เนี่ย บัดนี้เดี๋ยวสิพามาเบิ่งเนาะ การทำบัดนี้ เดี๋ยวข้อยสิเอาอันนี้ก่อน โทษหลายๆ เด้อ ไอนำ ไอนำ I love you ละ I love you I love you ปีนขึ้นจักหน่อยเนาะพี่น้องเนาะ มันอันนั้นโพด เอาขึ้นมาจักหน่อยสิได้เห็นเทิงอันข่อยการข่อยปาดเทิงเจ้าเบิ่งข่อยนำนะ นี่สิมาปาด น้ำมันหลายนะพี่น้อง บ่แม่นมันเน่าเด้ มันบ่ได้เน่าเด้ มันบ่ได้เน่าเลย เพราะว่านี่ข่อยสิเอามาอัน ปาดเข้าตู้เย็นไว้ ยามข่อยอยากมาข่อยก็สิตักมากินนะพี่น้อง ตักมากินแซ่บๆ นัวๆ เบิ่ง มื้อนี้ข่อยก็ใส่ซ้อนบ้านเฮาพี่น้อง ข่อยใส่ซ้อนยาวบ่เป็น ใส่ซ้อนส้อมบ่เป็น ซ้อนอันนี้อย่างเดียว นี่หน่วยมันเหี่ยวพี่น้อง เหี่ยวแล้วมันก็แซ่บ โอ้ย คักหลายเจ้า เบิ่งติล่ะ บ่ธรรมดา บ่ธรรมดา ล้างเรียบร้อยเด้อพี่น้อง บ่แม่นมันสิมีขี้ดินขี้ดอก บ่แม่น น้ำมันพี่น้อง เต็มอยู่ ถ้าเอาขึ้นมาหาข่อยหลายกะ มันสิบ่เห็นอันหน่วยอันนี้นะพี่น้อง หน่วยเสาวรส เสาวรส อันนี้ก็บ่ทันได้ อันนั้นบ่ทันได้เหี่ยวหมดอยู่ แต่ว่าข่อยก็สิผ่ามันหมดแล้ว มื้อนี้ข่อยบ่เอาไว้จักอันดอก ข่อยขี้คร้านมาลืมอีกอะนะ เฮ็ดหมดเลย อันนี้มันบ่ทันได้ลืมต้น มันลืมเคิ่งเดียวนี่ อีกเคิ่งหนึ่งบ่ทันได้ลืมเลยนี่ เอาขึ้นจักหน่อยก็ได้พี่น้อง โทษหลายๆ เดี๋ยวสิว่าอัน บ่อันนั้นอีก บ่ค่อยเห็นนั่นข่อยเนาะ โซ่หุ่นนะจักหน่อย โซ่โตนะจักหน่อยนี่ล่ะ เป็นคนจังซี้ล่ะ สาวอุบลก็ได้ สาวอุบลบ้านเฮา นี่โตแท้ เสียงจริงเสียงแท้พี่น้อง บ่ได้เสียงปลอม อัดมาจากโดยตรงเลย ช่องเจ้าของไปเลยนะ ช่องยูทูบ ช่องของฉันพุ้นนะ ตัว อุ้ย บ่ไหว ช่องของข่อย ช่องของเจ้า ไปซะ นี่ เฮ็ดไป ก็สิแซ่บ เออ พี่น้อง จะเบิ่ง พุ้นนะ อันสี เปลือกมันน่ะสีม่วงเด้อพี่น้องเด้อ บ่แม่นสีขาว ก็สิได้ไปหาสีขาวมาปลูกอีกว่ะ อันนี้กินน่ะดีครับเจ้าของแท้ๆ พิษทายดีแท้ๆ เด้อพี่น้อง อย่าลืมไปหามาปลูกไว้กินกันเด้อ โอ้ย แต่มันเจ้าเฮ็ดคักนะแม่ใหญ่ โคโลคละ โคโลคละกับเจ้านะ เอ้ย มันก็ตามมันเถอะ เฮ็ดไป ทำไป น้ำเพิ่นจวกเลย ปลูกไว้ก็บ่เสียหลายพี่น้อง ปลูกไว้ก็ได้กินนะ ปลูกถิ่มไว้ซื่อๆ ว่าเออได้กินก็ได้กิน เพิ่นก็ให้ได้กินน่ะนะ ก็เลย โอ้ บ่เสียแฮงปลูกตอนนี้วะ ก็บ่เสียอีหลีพี่น้อง สีจังสิออกสีเหลืองนำแล้ววะ สีเหลืองนี่ก็สิสงสัยสิแก่บ่ค่อยดีปานใด โอ้ย คลิปยาวแล้วพี่น้อง สิหา นี่ล่ะ ก็สิเซาหน่วยนี่ล่ะเด้อนี่ เดี๋ยวสิปาดโซ่อีกกันจักหน่วย เอาหน่วยใหญ่ๆ เลยเนาะพี่น้องเนาะ ปาดโซ่เนาะ มันสิหมดเวลาล่ะ มัน 5 นาทีมันยาวแล้วเด้ พุ้นน่ะ พุ้นน่ะพี่น้อง นี่โซ่อันสุดท้าย อุ้ย น้ำเพิ่น จวกจวก อุ้ย ข่อยบ่ทันได้กินเนาะพี่น้อง เดี๋ยวข่อยสิเอาให้เจ้าเบิ่งอันนี้ ก็สิปิดคลิปล่ะ สิปิดคลิปแล้วเด้อ เนี่ย เบิ่งติล่ะ อันนี้แค่เฮ็ดไปหน่อยๆ เด้อพี่น้อง ได้บักหลายหนึ่ง ขอบคุณหลายๆ เด้อพี่น้องเด้อ ถ้ามักก็กดไลค์กดแชร์นำแหน่เด้อ FC เด้อ จะได้มีอันกำลังใจเฮ็ดต่อไปให้เบิ่งเด้อค่ะเด้อ ขอบคุณหลายๆ ค่ะ FC ออมแอดมิน ขอบคุณค่ะ